포도 소주에 대해서 말씀드리겠습니다. 임원 16지 서유구 1835년이고요. 포도 소주 만드는 방법, 포도 소주방 원문입니다. 번역문입니다. 포도 수십 근을 누룩과 함께 술을 빚어 8병을 취하고 취하여 소주 고리에 증류하면 붉은색이 예쁘다. 이것은 옛날 서역에서 만들었는데 당나라가 고창을 정복하면서 그 방법을 얻었다. 맛이 아주 진하고 독한 것이 소주를 능가한다. 본초강국에 기록이 나와 있고요. 조리법. 포도 수십 근을 누룩과 함께 술을 빚는다. 2. 1의 술을 소주꼬리에 고아 소주를 받는다. 이렇게 나와 있습니다. 소주꼬리가 필요합니다.